صورت میور پاکی راه برودیان، পড়িলে করতালের বাড়ি, বৈঠা দিও টান রে মোর পাইকুল বাইয়া, বাইরে বৈঠা ফালাইও রুসাইয়া। আর মুর্শিদরে তুলিয়া লইও খেলুয়ার মাঝে, আর মুর্শিদরে তুলিয়া লইও খেলুয়ার মাঝে। রাইত দিনে বাইয়া যাইও আনন্দ বিরাজে রে মোর পাইকুল বাইয়া, বাইরে বৈঠা ফালাইও রুসাইয়া। قال الله تعالى مخبرا وآمرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. بسم الله والحمد لله. الصلاة والسلام عليك يا رسول الله. بسم الله والحمد لله. الصلاة والسلام عليك يا حبيب الله. بسم الله والحمد لله. الصلاة والسلام عليك يا محمد رسول الله. اللهم صل على مولانا محمد وعلى آل سيدنا مولانا محمد. শুনো, শুনো, দয়াল নবী, শুনো আমার নিবেদন। মৃত্যুকালে আইও একবার, দেখমু দুইটি নয়নে। اللهم صل مولانا محمد وعلى آل سيدنا مولانا محمد. নাকিস বলে হিজরের আনল দাউ দাউ করে সর্বদাই। দয়া ভাবির গোলাম জানি জাম্প দিয়া নিবাইবায়। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. জনাব সদরে ইলিয়াস, আজকের পবিত্র উরুস মহফিলের মহামান্য সভাপতি সাহেব এবং উপস্থিত নবী প্রেমিক, আউলিয়া প্রেমিক, বুজুর্গ অকল, ভাই অকল, তোর সঙ্গে পর্দার আড়ালের পর্দানিশী মা ও বোনেরা, আমি অত্যন্ত খুশি যে আমরা প্রায় জাগাত প্রোগ্রামর মধ্যে যাই, গেলে খালি ইসালে সওয়াব নি, খালি ইসালে সওয়াবর মহফিল, উরুসর মহফিল খুব কম শুনা যায়। একমাত্র বাগপুর উরুস অইলে, টান্টুত উরুস অইলে, অউ উরুস শুনা যায়, আছে না নি বা? তো আমার লখতেজীগর অকলে যুব আহলে সুন্নত ওয়াল জমাতর তত্ত্বাবধানে আজকে চাইরজন, একজন নায়, চাইরজন কামিল অলি আল্লাহর উরুস আপনার ডাক দেওয়া অইছে, উরুস মহফিল তৈয়ার করা অইছে। একটা জিনিস খেয়াল করিও, উরুস আউলিয়াদের জন্য হয়, এর গতিকে আপনাইন্তরে সম্বোধন করছি আউলিয়া প্রেমিক বলিয়া। আমরা আউলিয়া অকলর কিনারার মধ্যে যাই, আল্লাহ দেখছি না, নবী পাইছি না, আছে না নি মা? সাহাবায়ে কেরাম অকল আপনার পাইছি না। লাস্ট চূড়ান্ত আমরা আইয়া পৌঁছিছি। এর গতিকে আউলিয়া অকলে আপনার আবাদ করছইন, তান তান কাছ থাকি আমরা তান তান কাছ থাকি আমরা ফয়েজ পাইছি, সুরত পাইছি। এর গতিকে এখন পর্যন্ত আপনার ইটা চলিয়া যার, কিয়ামত পর্যন্ত, কিয়ামত আগ পর্যন্ত অলি আল্লাহ অকল থাকবা এবং স্থাপিত রইব, উরুস চালিয়া যাইব। কউক্কা সুবহানাল্লাহ। তো আমার বুজুর্গ অকল, আমার দোস্ত অকল, এই যে চাইরজন অলি, এরা কামিল অলি আল্লাহ, তাতে কুনু সন্দেহ নাই। সন্দেহ আছে নি আপনাইন্তর? না। এর গতিকে এরার উরুস মহফিল, এরার তওয়াজ্জু আইগু এই মহফিলর দিকে আপনার থাকবো। এরার ওসিলা লইয়া যখন আমরা দোয়া করমু, আল্লাহর জাতে আমরার দোয়ারে ফিরাই দিত না। কউক্কা সুবহানাল্লাহ। এর গতিকে আমার বুজুর্গ অকল, এরা সম্বন্ধে কওয়াত গেলে দীর্ঘ সময় আলোচনার কাম, আমি সামান্য সময় নষ্ট করমু। অতিথি উলামায়ে কেরাম অকল হাজির এবং আমিও আবার দুই তিন জাগাত যাইতাম। এর গতিকে কম সময়র ভিতরে দুই চাইরটা কথা কই আপনার বিদায় নিমু গিয়া। আল্লাহর অলি অকল, আল্লাহর জাতে এরারে মকবুল করি লইছে। আমরা অইলাম গিয়া সিলসিলা আলিয়া নকশবন্দিয়া মুজাদ্দিদিয়ার গুলাম অকল। যত তরিকা অকল আপনার আছে, সব তরিকা অইলো গিয়া মকবুল তরিকা, খুসুসে আল্লাহর। আমি কুনু তরিকার আপনার বিরোধিতা নাই, কিন্তু আমরার যে সিলসিলা আলিয়া নকশবন্দিয়া মুজাদ্দিদিয়া যে তরিকা, ই তরিকা অইলো গিয়া পাওয়ার আলা তরিকা। কউক্কা সুবহানাল্লাহ। হযরতে এই খাজা বাহাউদ্দিন মুশকিল কুশা রহমতুল্লাহি তাআলা আলাইহি অইলা গিয়া সিলসিলা আলিয়া নকশবন্দিয়ার প্রধান বুজুর্গ। হযরতে খাজা বাহাউদ্দিন মুশকিল কুশা রহমতুল্লাহি তাআলা আলাইহি আপনার কইছইন যে আমার সিলসিলার লঙ্গরর খরার মধ্যে আপনার ধরি লইবো, যে আমার সিলসিলার খরার মধ্যে, লঙ্গরর মধ্যে ধরি লইবো, হ্যাঁ, এই মানুষ যত সময় পর্যন্ত আমি বাহাউদ্দিন মুশকিল কুশা নকশবন্দ বুখারী রহমতুল্লাহি তাআলা আলাইহি জন্নতো আপনার হামাইতাম না, যতদিন পর্যন্ত ইগুন্তরে লইয়া জন্নতো হামাইমু না। কউক্কা সুবহানাল্লাহ। তা পাওয়ার, অলি আল্লাহ অকলর গেছে আল্লায় পাওয়ার দিছে। যখন অলি আল্লাহ অকল আল্লাহ আল্লাহ করি করি আল্লাহরে যখন রাজি করিলাইন, মাল্লাহুল মাওলা ফালাহুল কুল, তখন আল্লাহর গেছে এরা যে কুনু আপনার কথা কইবা, আল্লাহর জাতে এরার কথারে ফিরাই দেইন না। কউক্কা সুবহানাল্লাহ। তুমি আস্তা কুরআন শরীফ পড়িয়া ফু দেও, জিন্নাত যাইতো নায়। টান্টুর সাবে, হ্যাঁ, নিমাই চাঁদপুরীর সাবে, বাসস্ট্যান্ডর সাবে চু কইয়া ফু দিলে জিন্নাত যায় গিয়া, আছে না নি মা? কেনে আল্লায় এদেরে আপনার কবুল করি লইছে। একটা জিনিস খেয়াল করিও, বুখারী শরীফর মধ্যে আবু আব্দুল্লাহ মুহাম্মদ ইবনে ইসমাইল বুখারী রহমতুল্লাহি তাআলা আলাইহি বুখারী শরীফর মধ্যে আপনার এক হাদিস আনছইন, আল্লাহ রব্বুল আলামিনে যখন কুনু আল্লাহর বন্দারে আপনার মায়া করিলাইতো, কবুল করিলাইতো, তখন আল্লায় একলা আপনার কবুল করে না, একলা আপনার মায়া করইন না। আল্লায় একা মায়া করইন না। আল্লাহর জাতে হযরতে জিব্রাহিল আমিনরে আপনার কইন, "জিব্রাহিল, আমার বন্দারে আমি ভালোবাসিলাইছি রে, মায়া করিলাইছি। ও জিব্রাহিল, তুমি আল্লাহর বন্দারে আপনার মায়া করো, ভালোবাসো।" ও জিব্রাহিলে মায়া করইন আল্লাহর বন্দারে। তাও জিব্রাহিলে একা নায়, ও জিব্রাহিলে আকাশ, আমরার মাথার উপরে আকাশ না নি? হযরতে জিব্রাহিল আমিনে আকাশে আপনারে এলান করইন, আকাশে আওয়াজ দিয়া আপনারে কইন, "আকাশ, আল্লায় তার বন্দারে আপনারে মায়া করিলাইছইন। আমি জিব্রাহিলরে আপনার হুকুম করছইন, আমি জিব্রাহিলে আল্লাহর বন্দারে আপনারে ভালোবাসি। ও আকাশ, তুমারে আমি এলান করিয়ার, তুমারে আপনারে কইয়ার, তুমি আল্লাহর বন্দারে আপনার মায়া করো।" ও আকাশে আল্লাহর বন্দারে আপনার মায়া করা শুরু করি দেয়। আকাশর বায় জমিন, আমরা জমিনর মধ্যে চলিয়ার, অলা না নি মা? আকাশর বায় জমিন দিয়া আকাশে উঠিয়া কয়, "ও জমিন, আমি আকাশে আল্লাহর বন্দারে মায়া করিয়ার।" আল্লায় তার বন্দারে মায়া করিলাইছইন, জিব্রাহিলে মায়া করছইন, আমি আকাশে মায়া করিয়ার, তুমারে অনুরোধ আপনার করিয়ার, তুমি আপনার আল্লাহর বন্দারে আপনার মায়া করো, আল্লাহর বন্দারে আপনার ভালোবাসো। ও আপনার জমিনে আল্লাহর বন্দারে আপনার মায়া করি দেয়, মায়া করা শুরু করি দেয়। এবং জমিনর মধ্যেই যত আল্লাহর মখলুক অকল আপনার আছইন, আমরাও তো আল্লাহর মখলুক না নি আমরা? আমরাও আছি আল্লাহর বন্দা। যত কিছু আপনার আছে না কেন, সব কিছুরে আল্লাহর জাতে আল্লাহর বন্দারে করে লাগাই দি দেয়। কউক্কা সুবহানাল্লাহ। এটা বুঝছেন? আমি হাদিসর মাত মাতিলাম। এর গতিকে আমার বুজুর্গ অকল, আমার দোস্ত অকল, এই আল্লাহর মকবুল যখন বন্দা অই যাইবো গিয়া, এই আল্লাহর মকবুল বন্দায় যখন আল্লাহর গেছে কুনু জিনিস আপনার কইবা, আল্লাহর কুনু জিনিসে আপনার ডাক দিবা, আল্লাহর জাতে এদের কথারে আপনার কুনু সময় আপনার ফিরাই দেইন না। এর গতিকে আমরা তো পাগল বেশি। দেওয়ানা অই আমরা যাই অলি আল্লাহ অকলর কিনারার মধ্যে, না নি? অলি আল্লাহ অকলর কিনারার মধ্যে গেলে লাভ অয় না লস অয়? লাভ অয় না নি? কিতাবুল আজকারর মধ্যে ইমাম মহিউদ্দিন নববী রহমতুল্লাহি তাআলা আলাইহি আপনার আনছইন, আম গুরুস্থানর মধ্যে কুনু মানুষ যদি চলে যায় গিয়া জিয়ারত করে, আমরা জিয়ারত করি, পড়াশোনা করি, আম গুরুস্থানর মধ্যেই কুনু মানুষ যদি চলে যায় গিয়া আপনার জিয়ারত করে, এই পড়াশোনা করে, এই পড়াশোনার কারণে আপনার মুর্দেগান অকলর আপনার ফায়দা অয়। এরা যদি চয় কুনু আপনার আযাবর মধ্যে আপনার মুবতালা অই যায় গিয়া, তুমার আমার পড়াশোনার খাতিরে আল্লাহর জাতে আপনার এদেরে মাফ করিয়া দেয়। হ্যাঁ, আর তুমি আমি যখন কুনু অলির কিনারার মধ্যে আপনার যাইমু, গিয়া আপনার অলির কাছে আপনার গিয়া কিনারার মধ্যে গিয়া যখন পড়াশোনা আপনার করমু, জিয়ারত আপনার করমু, তখন এই অলি থাকিন তুমি আমি আপনার ফায়দা পাইমু। জোরে বলো সুবহানাল্লাহ। ইনো গেলে মুর্দেগান অকলর ফায়দা আছে না নি মা? আর অলির কিনারার মধ্যে গেলে কার ফায়দা? তুমার আমার ফায়দা। এর গতিকে ইমাম গাজ্জালী রহমতুল্লাহি তাআলা আলাইহি আপনার ফরমাইন, "মা ইউস্তামাদ্দু ফিল হায়াতি ওয়া ইউস্তামাদ্দু বা'দা ওয়াফাতি।" আরে অলি আল্লাহ অকল দুনিয়াত থাকতে যেইভাবে আপনার ফায়দা পাওয়া যায়, এরা দুনিয়াত থাকিন যাওয়ার বাদে 70 গুণ বেশি আপনার ফায়দা পাওয়া যায়। জোরে বলো সুবহানাল্লাহ। এরার পাওয়ার আপনার বাড়ি যায় গিয়া, এরার পাওয়ার আপনার বাড়ি যায় গিয়া। এর গতিকে আমার বুজুর্গ অকল, আমার দোস্ত অকল, এরার ওসিলা লইয়া যখন আপনার দোয়া করমু, আল্লায় দোয়ারে আপনার ফিরাই দিত না। একটা আপনার উদাহরণ দেই, উদাহরণ দিলে আপনে বুঝ পাইলাইবা। হ্যাঁ, অলি আল্লাহ অকলর পাওয়ার। তুমি আমি আপনার চোখ মুজিলে কুনটা দেই মনে? তোরা মাতো না। ও কারেন্ট আছে, লাইট আছে, ফর্সা আছে না নি মা? আপনে কি আমারে দেখরা, আমি আপনাইন্তরে দেখিয়ার, অলা না নি মা? এই লাইটটা যদি হঠাৎ আপনার যদি নিবি যায় গিয়া, কারেন্ট যায় গিয়া, দেখবায় নি আপনাইন্তে আমারে? আমি আপনাইন্তরে দেইমু নি? ই পাওয়ার তো নাই। হ্যাঁ? খেয়াল করে থাকো, ফিরাসাতাল মুমিনিন ফাইন্নাহু ইয়ানজুরু বিনুরিল্লাহ। মুমিন অকল, মুমিন অকলর ফেরাসত থাকিন বাঁচো রে, অলি আল্লাহ অকলর ফেরাসত থাকিন আপনার বাঁচো। এরার গেছে এমন এক লাইট আছে, এমন এক কারেন্ট আপনার আছে, এরা যদি চায় আপনার চক্ষু মুজিলাইন আস্তা পৃথিবীরে আপনার দেখিলাইতা পারইন। জোরে বলো সুবহানাল্লাহ। এই ক্ষমতা আল্লার কুদরত থাকি এরা তসব্বুর করতা পারইন। আল্লার কুদরত থাকি এরা আপনার তসব্বুর করতা পারইন। অর্থাৎ এরা আল্লার পাওয়ারে পাওয়ারফুল ওয়ালা মানি যাইন গিয়া। কউক্কা সুবহানাল্লাহ। হযরতে নিজামুদ্দিন বাদায়ুনি রহমতুল্লাহি তাআলা আলাইহি, এইন অইলা গিয়া আমরার সিলসিলা আলিয়া নকশবন্দিয়ার বুজুর্গ। আমি দিল্লির যে নিজামুদ্দিন আছইন না নি? ই দিল্লির নিজামুদ্দিন সাবর মাত মাতিয়ার না। হযরতে নিজামুদ্দিন বাদায়ুনি রহমতুল্লাহি তাআলা আলাইহি একদিন আপনার খাবর মধ্যে আপনার দেখলা যে তাইন আপনার একজন বুজুর্গ, এক বুজুর্গে আপনার দাওয়াত খাওয়াইতরা, তাইন নিজে খাবর মধ্যে দেখলা। সকাল অইছে, তান বিবিরে আপনার কইলা, ওয়াইফরে আপনার কইলা বুলে, "ও আদরের বিবি, তুমারে আপনার একটা জিনিস আপনার কইয়ার, আমি আপনার খাবর মধ্যে আপনার দেখছি, এক বুজুর্গে আমি আপনার দাওয়াত খাওয়াইয়ার, হ্যাঁ, তুমি আপনার পাক করো, গরু জবো করো, মাংস বানাও, পাক করো।" বিবি কইলে, "ঠিক আছে হুজুর, আমি পাক করিয়ার।" তাইন আপনার পাক করা আপনার শুরু করছইন। নিজামুদ্দিন বাদায়ুনি রহমতুল্লাহি তাআলা আলাইহি সামান্য পরে আপনার গেলা গিয়া আপনার কইলা বুলে, "ও আদরের বিবি, অর্ডার কিতা বুঝবাইছইন নি?" হ্যাঁ, অর্ডার অইলো গিয়া, পাক তো কররায়, খানি বানাইতরায়, ঠিক আছে। অইলে অর্ডার অইলো গিয়া, তুমি আপনার এই খানিটা বানাইয়া তুমি লইয়া যাইতায়। স্বামীয়ে কইতরা বিবিরে, মানা লাগবো না? মানা লাগবো। জি হুজুর, ঠিক আছে। যখন আপনার খানি জানি আপনার পাক করিলাইছইন, টিফিন আপনার তৈয়ার আপনার করিলাইছইন, এমন সময় আপনার স্বামীরে আপনার উঠিয়া কইলা বুলে, "এই হুজুর, ঠিক আছে, আমি তো আপনার যাইতাম, কিন্তু বুজুর্গর সাবর আপনার বাড়ি কুনখানো, খানো গিয়া পাইতাম?" ও আপনার হযরতে নিজামুদ্দিন বাদায়ুনি রহমতুল্লাহি তাআলা আলাইহি আপনার উঠিয়া আপনার কইলা বুলে, "ও আদরের স্ত্রী, তুমি আপনার যমুনা নদী আছে, যমুনা নদী পার অইয়া আপনার কতখান যাওয়ার বাদে গিয়া পাইবায় একজন আপনার বুজুর্গ আছইন, এই বুজুর্গরে তুমি আপনার দাওয়াত খাওয়াইয়া আবার রাতারাতি করিয়া তুমি আইবায়। যদি বেইল আপনার উঠি যায় গিয়া, ফর্সা অই যায় গিয়া, তাহলে জানিয়া রাখো, তুমি আর রইতায় না, তুমারে তালাক দিলাইমু, তুমি ছাড়া করি যাইবায় গিয়া।" কইলা রে বাবা, দাওয়াত খাওয়াইতাম, আর আইতাম পাইলে না, আবার ছাড়াও করিতাম, কি জাত মাত? বুলে, "না, শর্ত অইলো গিয়া আমার অলা।" আচ্ছা, আমি যাই। বিকাল আপনার অইছে, তাইন আপনার টিফিন ক্যারিয়ার সুন্দরভাবে আতর মধ্যে লইছইন, লইয়া আপনার রওয়ানা করছইন। বুলে, যাইতে সময় স্বামীরে আপনার কইতরা, "হুজুর, আমি যাইতাম, এখন তো আপনার সময় দেখিয়ার বেসময় অই গেছে গিয়া, কুনু আপনার মাঝি পাইতাম নায়, কুনু আপনার নৌকা পাইতাম নায়, কুনু লঞ্চ পার পাইতাম না, পার অইতাম কিলা? পার অইতে তো লাগবো না নি, যমুনা নদী তো পার অইতাম।" ও আপনার হযরতে নিজামুদ্দিন বাদায়ুনি রহমতুল্লাহি তাআলা আলাইহি উঠি আপনার কইলা বুলে, "ও আদরের স্ত্রী, যাও, যখন তুমি টিফিন আতর মধ্যে লইবায়, লইয়া আপনার রওয়ানা করবায়, যমুনা নদীর কিনারার মধ্যে যখন আপনারা যাইবায়, কুনু মাঝি পাইতায় না, নৌকা পাইতায় না, লঞ্চ আপনার পাইতায় না। অউ সময় যমুনা নদীর সম্মুখর মধ্যে গিয়া আপনারে কইও, আমি আমার স্বামী আমারে আপনারে পাঠাইছইন, আর কইছইন, আমার স্বামীর লগে আপনার জিন্দেগির মধ্যে আপনার সঙ্গম অইছে না, কুনু আপনার মিলামিশ অইছে না, অনুগ্রহ করি তুমি আমারে আপনার পার করি দেও।" স্ত্রীয়ে হুনিয়া কইলা, "ইতা কি জাত মাত? আমার আওলাদ আছইন বা, হুরুতা মুরুতা হাবুগুলি না আছইন, আর আমার স্বামীয়ে কইতরা আমার আওলাদ নাই, আর অখান গিয়া কইতাম, ই মিছা মাত অখান হুনবো নি বেটা, যমুনা নদী হুনবো নি? ই হাছা মাত অইলে এক মাত এখান আছে।" হুজুর, ইখান তো কইতরায় ঠিক আছে, আওলাদ তো আছে, হুরুতা মুরুতা তো আছইন আমার, তে মিছা মাত কিলা মাত মাত? বুলে, "ইখান অত উল্টাইও না আমার মাত, আমি যেখান কইছি অখান কইও, যাও যমুনা নদীরে গিয়া কইও।" বেটিয়ে কুদাম খাইয়া, হ্যাঁ, আর স্বামীর ইফেদি মাততা পাররা না, কুদাম খাইয়া আর রওয়ানা করাইছইন। রওয়ানা করিয়া যখন আপনার যমুনা নদীর কিনারার মধ্যে আপনার গেছইন, গিয়া দেখইন কুনু মাঝি নাই, কুনু নৌকা নাই, কুনু লঞ্চ নাই। কইলা রে, এমন এক কৌশলর মধ্যে আপনার পড়লাম, পার অইতাম কিলা? আচ্ছা, স্বামীয়ে যেখান কইছইন, অখান থুড়া উল্টাইয়া আপনার কই। অউ বিবিয়ে উঠিয়া কইলা, ও যমুনা নদী, তুমার কাছে অনুরোধ আপনারে করিয়ার। আমার স্বামীয়ে তো কইছইন ঠিক আছে, কিন্তু আমার আওলাদ আছইন বা, তুমার লগে আমি মিছা মাত মাতিতাম নায়। হ্যাঁ, আমি মিছা মাত মাতিয়ার না। তুমারে আপনারে কইয়ার, তুমি আমারে পার করি দেও। যমুনা নদী হুনে না, যমুনা নদী কথাও কয় না। আইলা অন থাকিন আবার ঘুরিয়া। আইয়া তান স্বামীরে কইলা বুলে, "হুজুর, আপনে কইয়া দিলা, নৌকাও পাইলাম না, লঞ্চও পাইলাম না, কুন্তা না। আর কইলাম তো যে ই বাটে, ই বাটে তো হুনে না।" বুলে, "তুমি কিলা কইছলায়?" বুলে, "কইছলাম ঠিকউ আছে, আপনে যেলা কইছলা অলা, কিন্তু ভিতরে ভিতরে হখান আছে, আমার তো আওলাদ আছে, আমি মিছা মাত মাতিতাম কিলা বা?" অউ আপনার স্বামীয়ে হযরতে নিজামুদ্দিন বাদায়ুনি রহমতুল্লাহি তাআলা আলাইহি আপনার উঠিয়া কইলা বুলে, "যাও, এখন যাও, হুনবো। যেলা আমি কইছি, সত্যি মাত মাতিও, মিছা মাত মাতিও না। যাও, তুমি যমুনা নদীরে গিয়া আপনারে কইও যে আমার কুনুদিন তুমার লগে সম্পর্ক আপনার অইছে না, অউ কুনুদিন আপনার মিলন অইছে না, পার করি আপনার দিতা, অউ কথাখান আপনার যমুনা নদীরে গিয়া আপনার কইও।" যেমনে আপনার বেটি আপনার গেছইন, বিবি আপনার গেছইন, গিয়া আপনার যমুনা নদীরে গিয়া আপনার কইলা বুলে, "ও যমুনা নদী, আমি বড় বিপদর মধ্যে আপনার পড়ি গেলাম। অনুগ্রহ করিয়া তুমারে আপনারে কইয়ার, আমার স্বামীয়ে তো আপনারে কইছইন ঠিক আছে, তান লগে আপনার দর্শন অইছে না, তান লগে কুনু সম্পর্ক অইছে না, আমারে তুমি পার করি দেও।" যেমনে আপনার অউ স্বামীর কথাখান, হযরতে নিজামুদ্দিন বাদায়ুনি রহমতুল্লাহি তাআলা আলাইহির কথাখান কইছইন, কইতে নাও কইতে যমুনা নদী ওদিকে পানি হরিছে, হবায় আপনার ডাইন দিকে পানি হরিছে, বাম দিকে আপনার পানি হরিছে, লগে লগে রাস্তা আপনার দিলাইছে। কউক্কা সুবহানাল্লাহ। বিবিয়ে কইলা বুলে, "আগে আমি হাছা মাত মাতিলাম, যমুনা নদী হুনল না, একটু মিছা মাতখান মাতাই, দেখি যমুনা নদী হুনিলাইছে, যাইতায় এখান। মিছা মাত মাতা পারেনি? হ্যাঁ, এই মাতিখান মিছা না নি বা? হ্যাঁ, হুনিলাইলো যমুনা নদী, আগে হুনল না, হাছা মাত মাতিলাম। হ্যাঁ, গেল, বেটি অপারো। ইয়া আল্লাহ, সাব আইছে, খানদানে রসুল। আর আমি আগেদি যাওয়া খান বিয়াদবি, আদবর খিলাফ, আর আমি আরো দুই তিন জাগা যাইতাম। না তো, না তো, মুরব্বি আমার বাপর লগর বেটা। আর বেমুনাসিব অই যায় গিয়া। আমি কইলাম, মিলাদ শরীফ আমি পড়িতাম। আর অউ মখতসর এক মিলাদ শরীফ পড়িতাম, আমার সময় নিয়ে বুঝে। ইয়া নবী সালাম আলাইকা। সালাম আলাইকা ইয়া হাবিব। সালাওয়াতুল্লাহ রহমাতুল লিল আলামিনা। যার জন্য আল্লাহ দেওয়ানা, সেই নবীর নাই রে তুলনা, ঘুমাইছইন সোনার মদিনায়। ইয়া রাসূল সালাম, ইয়া হাবিব সালাওয়াতুল্লাহ। আল্লাহর অসীম করমে নবীকে নিলেন আরশে, আপনার দিদার দেখাইয়া পুনরায় আমায় দিলে পাঠাইয়া, ইয়া নবী। ইয়া রাসূল সালাম আলাইকা, ইয়া হাবিব সালাওয়াতুল্লাহ। নবী পর আপনে মুদাম মুহাম্মদ ইয়া রাসূলুল্লাহ, মুহাম্মদ ইয়া রাসূলুল্লাহ। শফায়াত কে লিয়ে লিল্লাহ, মুহাম্মদ ইয়া রাসূলুল্লাহ, মুহাম্মদ ইয়া রাসূলুল্লাহ, মুহাম্মদ ইয়া রাসূলুল্লাহ। শফায়াত কে লিয়ে লিল্লাহ, মুহাম্মদ ইয়া آمين، اللهم آمين. ربنا تقبل منا إنك أنت السميع العليم. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم بلغ صلاتنا وسلامنا وأخبارنا وأحوالنا إلى صاحب المدينة المنورة الشريفة صلى الله عليه وسلم. اللهم ارزقنا حج بيتك الحرام وزيارة قبر نبيك عليه أفضل الصلاة والسلام. এই সব আউলিয়া শুকুর আদায়ের লাগিয়া, শরীরের চামড়া দিয়া জুতা বানাইয়া, পরাইয়া দেই যদি তাদের পায়েতে, সেই ঋণ কোনো দিন না পারবো শুধিতে। ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। আল্লাহ, আইজকুর সমস্ত খবর নিয়া মদিনা তৈবার মধ্যে পৌঁছাই দেও। আল্লাহ, নবীজিরে আমরারে প্রতি রাজি এবং খুশি করি দেও রে ও আল্লাহ। ইয়া আরহামার রাহিমিন, আল্লাহ, আমরারে মাফ করো, আমরার গুনাহ খাতারে মাফ করিয়া দেও। আমরার মা বাপ, দাদা দাদি, নানা নানি, হউর হউরি, ভাই বন্ধু, ইষ্টি কুটুমরে মাফ করিয়া দেও। যারা আমরার সঙ্গে সম্পর্ক রাখইন, অগুন তারেও তুমি মাফ করিয়া দেও। ইয়া আরহামার রাহিমিন, আইজকুর উরুস মাহফিলরে তুমি কবুল আর মঞ্জুর ফরমাও। আয় আল্লাহ, যে চাইরজন অলিরে কেন্দ্র করিয়া আল্লাহ উরুস মাহফিল করা অইছে, রব্বুল আলামিন, তুমার মকবুল অলি আল্লাহ অকলর খাস ফয়েজ দিয়া আমরারে ফয়েজিয়াব করো। তাদের তওয়াজ্জু দিয়া আমরারে মালামাল ফরমাও রে ও আল্লাহ। রব্বুল আলামিন, তাদের দরজারে তুমি কোটি কোটি গুণ বুলন্দ করিয়া দেও, ইয়া আরহামার রাহিমিন। রব্বুল আলামিন, আমরারে যতদিন জমিনর মধ্যে রাখো, আউলিয়া অকলর জুমরার মধ্যে রাখিও, আউলিয়া অকলর পাওর জুতার ধুলা বানাইয়া আমরারে রাখিও রে ও আল্লাহ। ইয়া আরহামার রাহিমিন, যতদিন জমিনর মধ্যে বাঁচি, আল্লাহ, আহলে সুন্নাত ওয়াল জামাতর ঝান্ডার তলে রাখিও। ইয়া আরহামার রাহিমিন, আয় আল্লাহ, চাইতে চাইতে আমরার বুজুর্গ অকলে আমরারে ফালাইয়া যাইতরা গিয়া। ইয়া আরহামার রাহিমিন, যারা দুনিয়ার জমিনর মধ্যে নাই, আয় আল্লাহ, তারার কবররে তুমি জন্নতর বাগিচা বানাই দেও, তারার দরজারে তুমি বুলন্দ করিয়া দেও। যারা আমরার বুজুর্গ অকল জমিনর মধ্যে আছইন, তুমার গেছে ভিক মাঙ্গিয়ার, আল্লাহ, তারার হায়াতর মধ্যে বরকত দেও, তনর মধ্যে বরকত দেও, দীর্ঘদিন জমিনর মধ্যে আল্লাহ রাখো রে ও আল্লাহ। রব্বুল আলামিন, আল্লাহ, এই মহফিল খানতারে কবুল করো। যারা এই মহফিলর জন্য সাহায্য সহযোগিতা করছইন, ইতারে দুনিয়া এবং আখিরাতর মধ্যে সাহায্য খান করিও রে ও আল্লাহ। আল্লাহ, আমরা যারা আউলিয়ার মহফিলর মধ্যে আইয়া উপস্থিত অইছি, প্রত্যেকরে চিন পারায়, কার নৌকা কুন বালুচরর মধ্যে আটকিছে মাবুদ, আমরা প্রত্যেকর নৌকারে তুমি কিনারা লাগাই দেও। আয় আল্লাহ, যে যে আশা নিয়া হাজির অইছইন, মনস্কামনারে তুমি পূর্ণ করো রে ও আল্লাহ। রব্বুল আলামিন, আয় আল্লাহ, এই মহফিল কিয়ামত পর্যন্ত তুমি জারি রাখিও রে ও আল্লাহ। রব্বুল আলামিন, এই যে ঈদের উসিলায় তুমি আমরার জিন্দেগির গুনাহ খাতারে মাফ করিয়া দেও। ইয়া আরহামার রাহিমিন। রাহিমিন, প্রত্যেক দুনিয়া ছাড়ি যাওয়া লাগবো। যার যেদিন আজল ফুরাই যায়, রশি বাটি অই যায় গিয়া। আমরার কান্ডারি নবীরে আমরার সম্মুখর মধ্যে রাখিয়া নবীরে দেখাই দেখাইয়া পড়াইলো, আইয়ো লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ, শেষ টাইমে যদি কলিমার সাথে মউত অয় জমিনর মধ্যে, ও আমরার লাগিন সার্থক অইবো রে বা আল্লাহ। ইয়া আরহামার রাহিমিন, আল্লাহ, এই অঞ্চলর তামাম মুর্দেগানরে তুমি মাফ করিয়া দেও, জিন্দা অকলর নেক হায়াত দরাজ করি দেও। মা বইন অকলে ঘরে বাইরে বইয়া আমরার সঙ্গে আত উঠাইছইন, রব্বুল আলামিন, লগে লগে অগুনতারেও তুমি মাফ করিয়া দেও। সিন্নি সকাত যা করা অইছে সমস্তরে কবুল করো। سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. آمين، آمين، آمين. السلام عليكم.